ำอะไร ฮะ ทำอะไร ขุดข่า สาวน้อยสิม้างกอข่าตรงนี้ เฮาสิเอาไปย้ายไปปลูกใหม่ เฮาก็เลยมารื้อเพิ่นซะก่อน สับออก เพราะ เอาไปปลูกอยู่ไหน พุ้น เอาไปปลูกอยู่พุ้น ฝั่งอันแม่ ทางเข้าเลยเหรอ เออ ปลูกทางอัน เฮาปลูกหมากเผ็ด ปลูกทางบ่อกบพุ้นแหละนี่ สิเอาอันไปให้แม่ย่าขายนำเนาะ ที่ว่าเป็นหัว อันนี้มันเป็นข่าน้อย ไหน นี่ สิเอาไปให้แม่ย่าขายนำ แล้วเฮาก็สิสับเอาหน่อเพิ่นไปปลูกใหม่ เฮาสิเอาไปขยายใหม่จ้า เพราะว่าตรงนี้เดี๋ยวจักหน่อยเฮาก็สิอัน สิมาอีหยัง สิมาดันคันสระใหม่เนาะ เฮาจึงสิหาปลูกใส่ใหม่ แต่ว่าตรงนี้สิรื้อซะก่อน เอาไปขยายพันธุ์ใหม่จ้า หน่อข่ามันเป็นข่าน้อยเด้ อันนี้เขากินหน่อที่ว่าเฮาเอาไปลวกกินกับป่นน่ะ เนี่ย เอาไปนึ่งกินกับปลากะแซ่บ เนี่ยเหรอ เออ มันเป็นข่าน้อย อันเนี้ย เฮาสิเอาไปขยายพันธุ์นะ โอเค เดี๋ยวขอขุดต่อซะก่อน นี่ นี่ อันนี้เอาไปปลูกได้เลยเนี่ย น่าสิปลูกได้ตรงเนี้ย นี่เพิ่งเช้าเลย เช้าๆ หากะตื่นนอน ในกล้องสวยมาก เออ เช้าๆ หากะตื่นนอนมื้อเนี่ย ก็เลยพา แดดยังอ่อนอยู่ ก็เลยพากันมาขุดข่าซะก่อน มาม้างกอข่า ไป โอเค เดี๋ยวขอม้างต่อซะก่อน บ๊ายบาย บ๊ายบาย